บ้านนี้ สวัสดีครับ พี่น้องชาวร่มบิน วันนี้ทีมงานร่มบินกาฬสินธุ์มาเยี่ยมครับ มาเยี่ยมดูๆ ครับช่วงนี้ เพราะว่าเฮามีขั่วหนูนะ มื้อนี้มีคลิปพิเศษครับ มื้อนั้นบ่ได้เฮ็ดคลิปขั่วหนู ก็มื้อนี้ก็เลยสิเฮ็ดรีวิวขั่วหนู หั่นอิหยังนี่ครับเนี่ย ผักหอมกับบักเขือ หอมบักเขือ เดี๋ยวสิไปล้าง โอ้ หั่นล้างซะก่อน อันนี้ผักหอม อัน บ่ทันได้ล้าง อันยอดมันเนาะ จ้ะ หอม เดี๋ยวไปเบิ่งทางหมอนะครับวันนี้ น้องเก่งเราครับ โอ้ เสียงปืนยิงหนูอยู่นั่น มันบ่ตายหมดโคก อันนี้มีอิหยัง กระเทียม กระเทียม ตะไคร้ พริกแห้งครับ นี่กระเทียม ตะไคร้ ตะไคร้ พริกแห้ง พริกแห้ง ครับผม อันนี้หนูสามตัวเด้อครับท่านผู้ชม ล้วนขั่วจนไหม้หม้อครับ หนูสามตัว เราหยอดน้ำครับ คนขั่วครับ กำลังได้ที่ครับ ตาติบ ตาติบ เจียวเจียว โอ้ย ฟืน อันนี้ใส่หยังนี่ ใส่น้ำครับ ใส่น้ำ ใส่น้ำ ขั่วไป หม้อ ล้วนไป หยอดน้ำไปเรื่อยๆ ขั่วนี่เฮาขั่วให้มันหอม ให้มันสุกหอมมันบ่ แม่นครับผม นี่แหละครับ บรรยากาศ บรรยากาศทีมงานมื้อนี้ มันก็ พี่น้องเพิ่นก็มายามดูแล้วครับ บ่ได้ถ่ายขั่วหนูให้เบิ่งจักเทื่อ มื้อนี้เลยสิรีวิวขั่วหนู ครับผม เดี๋ยวขั่วไปครับ ช่วงนี้ขั่วไปก่อน โอเคครับ ต่อไปครับ ใส่อันต้นหอมส่วนต้นมันบ่ ส่วนหัวต้น ส่วนหัวต้น นี่ อันนี้ปลาแดก ปลาแดก ปลาร้า ปลาแดกยี่ห้อหยังครับนี่ ปลาร้า บ่มียี่ห้อ โอ้ มีใบบักกูด บักเขือ ไม่มีอีตู่ไทยเหรอครับ ขั่ว โอ้ หอมครับ หอม หอม ผงชูรสครับ ผงชูรส นี่ให้เบิ่งหน้าผู้ขั่วครับ หนุ่มเสก ร่มบินกันวัน เพื่อนก็ใส่ได้ ล้างมาโลด ซอยหอม อันนี้คุณแม่กำลัง ซอยหอมค่ะ หั่นหอมอยู่ครับ กำลังหั่นหอมค่ะ ใส่หลายๆ มันจังแซ่บ ใส่หน่อยบ่แซ่บ มีที่เด็ดพร้อมครับ ใบกระเดา ขมฝาขาด ขั้นตอนนี้ขั้นตอนหั่นต้นหอมครับ แม่ลิ้นเรากำลังหั่นอยู่ หนูกำลัง อันนี้ใส่ลูกโดดครับ โอ้ ลูกโดด คักขนาด หนุ่มเสกเราจัด หอมห่วยๆ ครับ กลิ่นปลาร้า กลิ่นปลาแดก ช่วย เด็ดบ่ เฮ็ดจั่งใดนี่ บ่ เด็ดไว้หั่น อันนี้ ปลาค่อ อันนี้บ่ โอ้ย อย่าเฮ็ดมนแบบนั้น เด็ดให้มันคาย ได้สิใส่จ้ะ หลังจากขั่วให้สุกหอม ใส่น้ำครับบาด ใส่น้ำ ขั้นตอนนี้รอให้สุกกันบ่ครับเนี่ย รอน้ำเดือด รอน้ำเดือด เราใส่ผักเนาะ ใส่ผัก นี่ผักต้นหอมครับ ผักนี่ก็บางคนก็สิมักผักคันจองเนาะ อันนี้ที่เป็นต้นหอมครับ จะได้รับปากกันได้ จะไปให้มันเด้อ มันสิเสียใจเด้อ มัน ไปครับ เล่าส่วนคักไปนั่นผม จะไปบ่หน่อย ไปอยู่ดอก เล่าส่วนไปนั่น ไปหาไผพ่อ เล่าก็สิอยากให้ไปเล่นนำ พ่อไปหาไผ ไปเล่นนำเพิ่น อันนี้ที่เด็ดครับนี่ ที่เด็ด ปลาแดกตอนนี้ยังมัน ยอดสะเดาครับ ที่เด็ดเลยนี่ ที่เด็ดของแท้ของจริง ยอดสะเดา สะเดาตัวนี้แซ่บ เขาเอิ้นเนี่ยก็ขมเดาเลย ขมยางเดา ขมยางเดาเลย ขมยางเดา งับงับ ขมยางเดา โอเคครับ หลังจากน้ำเดือดใส่ผักเป็นที่เรียบร้อยนะฮะ นี่แหละครับ หนึ่งหม้อใหญ่เต็มๆ ครับ บอกพ่อใหญ่เขียว พ่อใหญ่เขียว เจ้าจองกินคิ้วหนู เออ ท่านได้กินจักเทื่อไปเจ้า มา ท่านบ่ท่านได้กินบุญบ่หลายสายบ่ยาวไปใส่บาตรอีกจักสาม มา เช้า มาครับ เจ้า บัดนี้ ที่เด็ด ที่เด็ด เดี๋ยว ได้ไหม ข้าวเหนียวครับ เอ้า ก็ยังว่าเรามีเคล็ดลับ อันนี้ น้ำลายบ่เรา อันนี้ที่เด็ดครับ ยอดสะเดา แล้วที่เด็ดที่หม่องฟาก นี่ เบิ่งหม้อ แซ่บบ่แซ่บ เบิ่งวิธีเราฮ่อนหม้อ เห็นบ่เนี่ย ย่างเด้าครับ เออ วิธีขั่วหนูก็อยู่จังหวะฮ่อนหม้อ ตำบักหุ่งนี่แซ่บก็ผิดอยู่จังหวะโยกสาก เออ โอ้ย ย่างเด้าเลยบาด อยู่จังหวะฮ่อนหม้อ ผมออก เดี๋ยวๆ เอาสด ชิมมาครับ รสชาติ เอา มาอีกเลย แขกอันนั้นมากิน โอ้ย สุดยอดครับ เอาใส่น้ำพี่แม่ให้พ่อตัก จวดเลยบาด แล้วนั่นอะไรพ่อตักให้แม่บ่กินหนู นี่แหละครับ ขั่วหนู ตักให้ลูกแน่น้อย น้อย ตักให้ลูกแน่น้อย สูตรนี้ผู้ใดอยากไปลองมึงก็ลองนะครับนี่ มา มาครับ ขอมา สุดยอดอีหลี โอ้ย โอเคครับ จวง เอา เอาละ บ่แซ่บ อันนี้ลองฟังเสียงเชฟมึงครับ บุญบ่หลายสายบ่ยาว บ่ได้กินมาง่าย จองคิวกินเทื่อละ 3 เดือน อาจารย์แม่งนะ จังบ่ได้กิน มันอยู่กับวิธีฮ่อนหม้อ เออ เอาบุญหลายเด้อเนี่ย มายามใดก็ได้กินยามนั้น เอาท่านเขา รสชาติเหมือนเดิมพี่เลย แซ่บให้เด็กน้อยจังหน่อยเนี่ย นี่แหละครับ เอาเขาเจ้ากินเลยสิครับ มากินนำกัน กินนำกันนี่ละ สุดยอดเลย เอาหน่อย เอากิน เอาแม่บ่กิน อ้าว ผู้ใดมักสูตรนี้ก็จัดครับบาดนี้ โอเค ช้อน ตัดแดงไปนี่ บ่ทันท่านครับ เดี๋ยวนี้ขั่วหนูกับตำบักหุ่งเขาสั่งจองคิวกินผู้ละ 3 เดือนจังได้กิน อยากได้ เฮ็ดทำกล้วยเด้อ คันผู้บ่ยืนตายก่อนบ่ได้ ไม่มีผิดหวัง ไม่มีผิดหวัง สุดยอดอีหลี บ่เคยกินจักเทื่อก็ยังกินเนาะ อันเก่งเอาส้มมาจังหวะนั้น นี่ขั่วหนูมันอยาก บักหาเก่งเนี่ยบ่เว้าเลยวะ เป็นเนื้อเลย ยืนมันเคียน มื้อนั้นเก่งบ่ได้มา บ่ได้กิน เดี๋ยวเขาเต้นน้ำผึ้งตัวน้ำตาลแดงตัวก็ดีป่วยเลยเนาะ ตัวหาเมาเนาะ เอากินเลย ต้องเกรงใจกิน อยากกิน โอ้ย บ่แซ่บเกินรถกูสิเด้อ เกิดยังชูเกินกัน ไปตรวจโควิดมาติ แก้ไปหาหมอ พี่น้องครับ ลูกหลาน นั่งทักเอา มีบ่ครับ เนาะ ลูกหลานบ่อึดดอก มันมีลูกติดดิ บ่อึดบ่อยาก ตาลูกติดกับของผู้หญิง กินหลายแต่ว่ายามใด นี่แม่มักที่เด็ดนะ หาทำหาแต่ลูกหลาน ลูกโดด แต่ว่าอันนั้น ยอดสะเดาครับ อันนั้นเราตายนะ ที่เด็ด ที่เด็ดสูตรหนุ่มเสก สมุนไพรเหรอ เอาดู หลานบ่มี สมุนไพรตัวพวกความสานี่งามเลย อ๋อ แม่นไก่แม่นหนูนี่ มันหลัก เขาหลัก แม่นไก่แม่นหนู อ๋อ มีคนมาลักของเจ้าอีกเลย เอาบักเก้งมาเอาเทื่อเดียว ปลูกไว้นี่กำลังงาม บักเก้งมาได้กินผู้เดียวเนาะ เอาของนี่บ่ได้กิน บักเก้งมากินเทื่อเดียว เพื่อนมา เพื่อน เพื่อนบ่ไปหาหนู ยกกระถางไปเลยแม่ น้ำกันอยู่ในอบอุ่นอยู่ โอ้ย ใครอยู่บักเก้งเนี่ยมากิน สุดยอด แม่ว่างไว้นี่แม่ ไปการหลงของงูเห่า เขาลักแต่สาแนวอื่นบ่กล้าลัก โอ้ มันลัก บ่มีจ้ะ ลักสมุนไพร เพราะว่าหม่องนี้มันอัน อบต. นี่สิมาเก็บใบมะกรูดอยู่นี่ ของเขาทำนี่ไหม แม่นหมด ผู้เอามานำ ครับ มันบริเวณหน้าเลย แต่ว่า บ่มากินอยู่นี่ เขาก็มาเก็บไปเฮ็ด มันสิเป็นน้ำหยังบ่รู้ ทำนี่ มันคนหลาย ตามที่เมืองมันหด มันสาธารณะ เกิดหัวนกเขาทำนี่ เกิดมาของไม่ได้เพราะว่าในชีวิต ผู้ปลูกเป็นหัวนกเขาก็เป็นหัวนกเขา ผู้ปลูก ทำนี่แม่เป็นแม่ มันเป็นได้โพดหน้า หมายถึงแดดนี่เป็นหยัง เวลาผู้ที่เป็นมาเลยตลอด แต่ว่าอยู่เฮียนนี่ พี่เพียง จังผู้ใหญ่นี่ที่ไปเอาบักเขือนำเรานี่ มันแล้วแต่ เราปลูกขึ้นเป็นนกเขาเบิด แม่นพี่ อยู่เฮียนจังมีบ่เป็น นกเขาเบิด มันนี่ไปมันตาย เป็นลำพัน เออ นั่นน่ะ เขาเอิ้นหัวนกเขา มันนี่เป็นขวาดบ่อยแปลกอยู่ยอด อยู่ในบ้านทำนี่ก็บ่เป็นเพียงเดียว นี่บ้าน ปลูกบ่เป็น บ่เป็นนี่เดียว เออ คือเดียวเลย เป็นใบเป็นยอดธรรมดา เออ มันถือแดด มันถือแดด ไอ้มัก หัวไหลเนาะ ว่าเป็นเยอะ ทุบยาถ้าเป็น เออ ไอ้มักเลยหอม กินกันบัดนี้ ขาขมมันออกดีกว่าสิบ่กิน ไอ้ไม่พอกินสิหมด หมดกัน ขอผักให้มันกินผัก เฮ็ดแซ่บกว่านี้ก็แซ่บแล้ว เช้าวันนี้ เราเสียกินเหล้านะ เราขอบคุณนะ แม่น ผมมีคนกิน นี่กว่าหนูไม่อยากสมเนาะ กินส้มกับกินกัวหนูน้ำแหละ กินฮอดข้าวปุ้น กิน แม่ก็ย้อนนั่นคือฮอดพี่เสกว่าค่ำนี่ล่ะ ไม่ได้ฮอดปานใดเด้อโคหนูนะ บ่ได้กินง่ายปานใดเด้ บ่ที่เราว่าแบบนี้ ไหนว่าอีหยัง อย่าคิดว่าสีตังหมอกเลย บ่กล้ามา เราอย่า ย่าน เออ นั่นล่ะ มา พี่เพิ่นบ่มา เพิ่นมาย้อนอันนี้แหละ เสือ มาลองเบิ่งกันนะวันนี้ โอ้ สั่งมาแนวที่สีตังหมอก เนื้อในสาว เอาอีกเลย เปลี่ยนขาอีก เอาผักออกเด้อ แซ่บ บ่มัก ดีเนาะ โอ้ยเนาะ มากินนำกัน อยากให้เสียตาย เอาเนื้อมาหลาย เรียกว่าละครั้ง ไม่ มันเก็บเรียก มันบ่มีแต่เนื้อ มันละลายไปนำน้ำมัน มา มาสั่นบ่กินผัก คนหนึ่งบ่มักผักว่าแต่ เอาบักโหน่ไปใส่ผิด ผักหน่อยเด้เนี่ย ผักอะไร ผักอะไร มาหาอ้อยหนูว่าติ จังได๋ก่อน สิมาหาอ้อยหนูจังได๋ก่อน บ่ สิมาเดี๋ยวหนูมาฝากเรา เลยไปเอาลูกน้องสุดที่รักมายิงหนู พี่เปิ้ลเขากิน วันนี้ลูกพี่เลยว่าบ่ต้องมา ผมเลยเอาต้มมาม่ามาสามห่อ ผมย่านบ่ได้หนู ผมย่านเราบ่ได้กิน แล้วเรามาเซอร์ไพรส์นะ ความหมายผมห่อข้าวมานำ ห่อข้าวเด้อครับ บอกว่าบ่ น้ำปลาเราดี เกียร์อยู่รถ บ้านนี้บ่บอกมัน ให้มันเอาหนู ให้มันเอาหนูมา สิมาโตเป็นหรือโตตายก็ซ่าง ร้านที่เลี้ยงหนูมันบ่ มาฮอดปุ๊บเขาขัวเร็วๆ นี่แหม น้องผมสนรถไถนะ ยังว่าเงิดมาฮอดหนูปะ ให้ผมรับผิดชอบตัวหนึ่งเด้อ แล้วมื้อแลงจัดกันเด้อเนาะ ตัวหนึ่งตัวหนึ่งเด้อ เป็นน้ำตู้เป็นน้ำสายให้เด้อหนู คันบ่ได้มันต้องขึ้นมาเด้อ เป็นจังได๋ครับ เขาไปนี่มัน กลมกล่อม ครับ ผมดัง กลมกล่อม ไม่ ไม่ จกเขาเมื่อกี้นะ ทั้งเสียงเลย ตาไหว อันนี้เงียบจะเอากีตาร์ไปเล่นเนาะ จะเอาโป่งไปเล่นเนาะ ผมอำลำ นี่มาครับ กีตาร์เขาใส่รถออกมากิน เดี๋ยว คุณแล้วอยู่บ้านหมดแล้ว โอ้ยว่าน้องใหญ่มามาในรถ 87 ไอ้ได้กินสองคำเดียวคุณนึกว่าเนื้อไก่มันแน่แบบ เนื้อมันเยอะมากเลยนะแบบ แม่ เยอะมากเลย นึกว่าเนื้อไก่มาสองเที่ยว ขึ้นหนาวขึ้น ครับ ว่ามีคนปิ้งลูกนี่นะ เพิ่นย่านผีบ่ หนาวเดียว เรียกว่าพี่นั่นครับ โอ้ยกับคน เฮ็ดหมกขายเด้อ ผู้เฒ่าโบราณเขาเจ้าว่าคนกำลังดีเด้ แม่นบอกมันเป็นสร้าง หกร้อย บ่ครับ 20 บาท คนกำลังดี ของหนูบ่ได้อยู่ แม่น นี่คนหมกขายกันนี่ ผู้เฒ่าว่า ไม่เผ็ดนี่งานออกก็ไม่แบบโอ้โหสูตรฉีดแบบ เพราะว่าคนกำลังดีได้กินแบบ เอาไงเด้อ กินข้าวแล้วมัน หน้าเฮาเนี่ยปลูกผัก เหี่ยแตกจังซี่แม่ผู้เฒ่า เงิน 20,000-30,000 ต่อเดือน แต่กี้ผมนี่สัตว์ดงๆ เลย มันบ่มีผีอีหยังน้องอีหยัง ค่าเครื่องปรุงพอ ไอ้น้อย ปลาครับ เอาเนื้อให้หน่อยครับ เอาดีนะเจียน ครับครับ โอ้ยมันแบ่งไว้เนาะ ย่านกินบ่เบิดไว้ แบ่งไว้ ก็ถึงเขาแล้วก็ยิงของมันในฐานเนาะครับ ผมเคยยิงนี่หาพระเขาที่ไอ้เยอะๆ เยอะ ดีชุดนอนเลยเนาะ อันนี้มันสิโอ้ แล้วก็ผมเคยกินได้ผักขม จะไปกินได้ถ้วย มันก็กินได้ผักอิหยังก็ผักนิ่น ผักขี้นิ่น แม่นบ่ แม่นผักขี้นิ่น อันนี้สิคือกับอันนี้ เออ ถามในขี้นิ่นก็เดาเนี่ย ตัด ตัดอีก ตัด ขี้นิ่น ตัดจ้า ขี้นิ่นขมกว่า เฮ้ย แซ่บวะ บ้านนี้อย่างใหญ่กับอย่างหน้านี่เขาว่าอันเดียวกันแม่นบ่ นี่ชื่อตักอีกละ พอแล้วครับ ย่าง เออย่างไง ดูแบบนี้ ยังกิน ย่างใหญ่กับย่างหน้ามันต้นใหญ่แล้วล่ะ แม่นบ่ครับ อันเดียวกันบ่ฮะ ย่างหน้ามันต้นใหญ่แล้วเขาเลยเอิ้นย่างใหญ่มั้ย แม่นบ่ครับ แม่นอันเดียวกันบ่ คิดว่า ผมว่าบ่ แม่นอันนี้ที่เขาบอกว่านี่มัน ผมคิดว่าเสือ เจ้าบ่ถือแล้วล่ะ ผมคิดว่า เพราะว่าต้นยางใหญ่เป็นยางใหญ่ แต่ว่าเป็นยางนาเฮาทุกมื้อแม่น มันก็สายพันธุ์ มันคำศัพท์เอิ้นต่างกัน ผมว่า คิดว่า แต่ก่อนมัน มันต้นใหญ่เขาเลยเอิ้นย่างใหญ่ จังซั่นล่ะ ซุ่มใหญ่ ผมว่า เกิดมาก็เห็นรถ อิ่มแล้ว เป็นไง โอ้ย แซ่บครับ แซ่บครับ กิน เอ็มกินแบบนี้แม่นครับ ใช้ข้าวปุ้นเจ้าเด้ ปลาพี่ เอาปลาบ่ นะ ใช้ข้าวปุ้นบ้าน เก็บทรงนึงเลย ใช้ข้าวปุ้นบ้านจันทร์ เก็บทรง เปรี้ยวเลยสิ ฮะ เปรี้ยว เปรี้ยวบ่ แม่นเปรี้ยว โอ้ กินบ่ได้ดอก แฟนเรามันกินเขาอิ่ม แล้ว อันนั้นแหละ คืออยากให้คักขนาดแม่นเอาไปลงช่องเดี๋ยวเนาะ เนาะ อ้อมหนู ก็ไปขัวอยู่มันช่องคักขนาดว่า พี่คักว่ะ มาไปถ่ายคลิปแก ซื้อไปเนาะ แกนี่เหรอ อย่าลงช่องแก ว่าเด้อนี่เด้อ ให้แกอ้อมให้แกลงช่องแกเลย ได้ว่าป่นปลาแล้วไปตอบเลย ให้ลองเบิ่งให้เก่ง ผู้ใดว่าป่นปลา ป่นปลาครับบาง ผู้หญิงนี่ขายบ่ได้เลยผม ผู้ใดว่าป่นปลาแล้วไป อันนี้บ่ได้เลื่อยๆ เด้อครับ ห่อละ 6 บาท แม่งอะ ยามเฮาไปอยู่กรุงเทพฯ หรือว่าอยู่ไกลๆ บ้าน เฮาสิใส่มัน แต่ว่าผมอยู่กับบ้านผมยังใส่มันอยู่ มาม่ายำๆ เกิดแล้ว เพราะมันไข่แมง ยังมาอยู่ ใส่หมูสูงกว่ารถทัวร์ดินี่ หมูสามชั้น เดี๋ยวให้นายกินก่อน สภาพคุยโทรศัพท์เครื่องขึ้น โอ้ย สอง ยังมา แต่เขายังเครียดอยู่ หมูน้อย ถ้าผมเบิ่งไป อันนี้เนี่ยนะ ไปมาได้ซ่อมรถให้ เออ ผมขอกินข้าวเย็นผมแหน่เด้อ ผมบ่ได้กินข้าวเย็น กลับบ่ครับ ของแท้ได้ไหม ไม่ได้ มาครับ กลับ ไปกินมา พักกลับไหม นะครับ นี่ผมห่อข้าวเจ้าข้าวเหนียวดิ มันไปกินมันเนี่ย จะมาใส่ทางไหน อยากกินอยู่นี่ครับ ผมเกียงอยู่เดี๋ยว ไอ้เจ๊ อยู่หลังเนี่ยผมดู ซ่า อันนี้ข้าวสวยนะ พูดได้บ่มา แต่ข้าวเหนียวอยู่ข้างหลัง นี่ ข้าวเจ้า ข้าวเจ้า ถึงอ้วนต้องกินดิ อันนี้ขมแท้ดิ ปกติขมธรรมดา ว่าผู้ใดล้างผัก สะเดาแกงนี่สิ แม่นบ่ ว่าผมนี่ผมแซ่บ โอเคครับ ต้นสะเดามีต้นของ สำหรับภารกิจขั่วหนูหนุ่มเสกครับ มื้อนี้ได้สูตรเด็ดๆเลย จบคลิปนี้แล้วก็เจอกันคลิปหน้านะครับท่านผู้ชม โอ้ แซ่บครับ สุดยอดครับ ขั่วหนูมื้อนี้ โอ้ย หน่อยเลย เหงื่อแตกเหงื่อแตก เครื่องโตนึง